สวัสดีครับขอต้อนรับเข้าสู่วันไลฟ์ชาแนลวันนี้กลับมาอีกครั้งกับการรีชั่นน้องวงเทรเชอร์เทรเชอร์แมปอีกแล้วจ้าเย้เย้เย้แล้ววันนี้เป็นยังไงครับพี่เตยวันนี้นะคะทุกคนเราจะมาดู EP 50กันค่ะเย้เหมือนอันนี้น่าจะเป็นแบบน้องๆไปทำแบบเล่นเกมโชว์อะไรอย่างเงี้ยทุกคนที่เท่าที่เราแบบเห็นมานิดๆหน่อยๆอะนะมาตำนัดหนึ่งใช่ก็อันเนี้ยน้องๆก็ขอกันมาเยอะเหมือนกัน EP นี้ใช่ก็ไปดูกันว่าจะเป็นยังไงเนาะเราก็ไม่แน่ใจเหมือนกันทุกคนว่าน้องๆมาเล่นอะไรบ้างแต่ว่าเป็นตอนเดียวจบเนาะเป็นแบบตอนเดียวจบนะทุกคนอันนี้โอเคครับผมแต่ว่าก่อนจะไปดูนะครับอย่าลืมกดไลค์กดแชร์กด Subscribe กดกระดิ่งกิ๊งๆให้เราด้วยนะครับถูกต้องครับแล้วก็ฝาก Membership ของเราด้วยนะครับได้ดูคลิปก่อนใครแน่นอนแล้วก็ไม่ต้องแยกองแยกแอปไปไหนเลยนะจ๊ะก็ขอขอบคุณบ้านซับด้วยนะคะขอบคุณครับบ้านซับจางเดิมถูกต้องเจ้าเดิมใช่แล้วไปมั้ยจ้าไปจ้าหน้าดูเซตจ้าใส่เอี๊ยมเลยอ่ะใส่เฮียเป็นแบบรายการเกมโชว์ยุค90มากมันดู90มากเป็นยุคที่น้องไม่ทันดิสโก้ได้นะกูซื้อได้นะตั้งแต่รอบที่แล้วใช่โคตรน่ารักเลยเฮ้ยคิวคิวมันมาบอสเฉยๆเออพักชื่อที่บอสเฉยๆทักกับเกมจริงก็ใครใครปุ๊บเลือกสมาชิกเฮ้ยเฮ้ยโลกน่ารักระเบิดโอ้ชับพี่ถูกก็ปุ๊บดูคือถามมึงถามฉันเดี๋ยวกูบอกเลยมึงเฉยๆกูบอกเดี๋ยวมันฟินเลยอันนึงจริงก็ใครไงปุ๊บโชว์ความสามารถเหรอเออครับว้าวนี่จะสนุกโอ้ชิว้าวโอ้ยโอ้ยเจ็บไหมฮัลโหลผมเขาก็โอ้โหเขาล่วงกับทีมงานได้ไหมเดี๋ยวจะรอนานค่ะโอเคเชียวว้าวแล้วก็วันนี้ซึ่งโอรักวันนี้ MC를 소개합니다ขอบคุณจริงว้าว MC ดิงดงว้าวมีท่าเหรอเขาคงเป็นดาราดังใช่ต้องเป็น MC ที่มีชื่อเสียงน่ารักอ่ะว้าวอุ๊ยน่ารักเรียกน่ารักมากเราไม่ต้องชัวร์นะโอ้ยน้องชูจ๊ะเฮ้ยไม่ใช่กับไม่ใช่ไอ้จิ๊บเฮ้ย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 อีซันใช่ไหมโยอีซันอีซันใช่แล้วล่ะก็ใช่อีซันเนี่ยตัวผู้ชอบบังเวอร์บ้านอีนึงเดียว
내가 20번 정도인데 보석박물관이 있네요. 어? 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 아! 어? 어? 로퍼페 깜짝 배빠이 대단해. 뭐이? 그래 한 번씩 죽었으니까 왜 그래 오늘 동점이에요? 동점 시작이에요? 일본 멤버 중에서 우리 마시로 한번 갈까요? 어 이렇게 말 한국말 모르는 거야 넌? 아 한국말로 한데 알아들었어? 알아들어 이거? 살짝? 아 살짝? 나 살짝 편하게 하는구나? 맞습니다. 아 그래? 한국말 잘하는데? 아니요 아, 나 너무 놀라지 않았네. 강석 질문을 좀 가겠습니다. 당황하고 있어 지금. 빨리 가겠어 지금. 속 가오소. 박형 맞습니다. 동생들 잘해줘요? 항상 잘해줘요. 아 잘해줘요. 네 겁이 많기로 유명하더라고요. 꽤 많습니다. 눈물도 많죠? 상당히 많습니다. 정도 많죠? 상당히 많아요. 아 제 말이 맞나요? 그런 것 같습니다. 아 예. 한국어도 이래 간다. 상당히 좋아합니다. 맞아요. 네. 맞습니다. 맞죠? 맞습니다. 맞아요. 네. 페이저의 패셔니스타. 오늘도 비싼 거 입고 왔어요? 무거운데. 본인 거예요? 아, 제 건 아닙니다. 아, 그래요? 아, 그래요? 네. 아닙니다. 해버렸네요. 그냥 로또 거 아니야? 덜 빌롭는. 매일. 빨리 네! 콜라도 콜라사이 자, 하루토! 네? 멜레오! 너무 예쁘다! 태권도 좋아해요? 태권도 좋아해요. 엄청 좋아해요. 네. 네! 네! 명경이도 또 네, 맞아요! 어렸을 시절 꿈이 태권도 선수였다고 들었습니다. 아니요. 어? 어? 아니에요? 아니에요. 곧알립니다 자, 너무 귀여운 고양이 같아. 어이, 하늘 왔다. 그렇죠. 그렇죠. 고양이 누비랑 앵듀. 앵듀. 대답하기 전에 고민하는 거 보세요. 하늘 왔다. 그렇죠. 한마디씩 김혜로 사랑해 나는 잘생겼다 감사합니다 또 말해 불안사히 저말 와 덥다 부르겠습니다 근데 형 너 아침 밥 먹었지? 당근이지? 어 왜 이렇게 왜 저렇게 타는 느낌이지? 자 얼마 전에 주민등록증이 나왔습니다 안 나왔습니다 주민등록증 써봤어 혹시? 제가 썼어요 어려운 친구군요. 왜 그러는게? 음식을 못 먹는다. 매운 음식 먹으면 제가 얼굴 콧물 나고 죽을 것 같아. 아니 길게 하지 마. 들어와. 그냥. 한국을 위해서 동생 같은 멤버 있어요? 동생 같은 멤버 다 동생 같다고 생각하지만 다 형제이죠. 마음 좋아요. 그게 무슨 말이지? 지금 어 잘 배웠습니다. 아침형 인간 입을 하다가서 사다 입을 하다가 느낌. 딱 아홉 시 되면 제가 눈이 뚝 떠집니다. 떠져요? 나 못 봐. 와, 눈 뜨와. 우와, MC 게임. 지금 또 비밀이 나올라 나. 잘했어, 잘했어. 보이는 나. 왜 이렇게 싫어? 소리 컬러. 점수는 어떻게 나왔는지 점수 보세요. 감사합니다. 아이 가라라라 가이 가이 팀의 오라카 이구 동성. 끝나면 박수 이렇게 쳐줘요. 팀의 오라카 뭐라고요? 이구 동성. 이번 게임은요, 시간이 뛰어난 게임이에요. 자, 우리 정우팀에서 누가 좀 있을까요? 또 이제 듣는 길에 또 저희 예담이 형이 또 대박이지 않을까 싶고요. 그랬군요. 시력은 아사히 형이 또 이런 거에 잠시만요. 렌즈 꺼져 놨어요. 좋아요. 1.5. 요즘 도전이 총력, 나의 총력은 이 정도다. 지금 6층 화장실 문을 하고 있어요.
난 안 들려. 신호 보세요. 아 방금 부모님께서 지금 김치볶음밥 많이 먹이는데. 아 그게 멋져 맞죠? 아직 말해라. 엄마. 아이 그러요. 저 뒤부터 먼저 제시어를 이야기합니다. 근데 일곱 글자인데? 여덟 글자. 여섯 글자 아니에요?
야, 재밌다. 먹는 거가 봉지 과자 이름이 그럼 아? 어지어 강주 공대 강주 먹가뻥라. 어지어 강탕고 체육과 아유 같이 먹었지 뭐 먹지 누구 김태 엄마야. 썬치 부정부정 빠세 옥수수가 공남골. 어 여기에 점에 커있긴 놈라 미안해. 그래서 지약명 시작해 김인상 곡나 하나라도 하기다 하나라도. 자 탄산 음료 이름 등이 트레비 마운틴듀 멜티스 환타 미란다 와 뺀뺀뺀 이거요? 토야 뺀다 상당히 많이 있으니까 지훈 팀에게 좀 개별 분들 해올까 해올까 먼저 기회를 드리겠습니다. 오케이 오케이 아시겠죠? 먼저 기회 드릴게요. 여기서도 팀님이라서 으이 킹킹 선수 이름 되기 으이 또 말해요. 여기서 절대 못 불러 김원준 메시 손흥민 손흥민 호날두 호날두 박주영 박주영 박재성 선생님 네이마르 와 박재성 선생님 아 댄스 갑자기 그래요? 제가 지금 보니까 분들 뭐 얘기가 있었어. 어떤 얘기였어요? 박주영 선수가 진짜 은퇴했어? 나 그거랑 한방이 박재성 선생님 감사합니다. 잘 어울려. 어, 나 맞나? 어, 나 맞나? 개쌉 조금 분발해 볼게. 엔두 사파. 언제 길을 달라? 네, 저희. 자존심 다 버리셨구만? 네, 다 버렸어. 디즈니 공주. 디즈니. 디즈니에 나오는 공주요. 자, 셋, 둘. 엘사. 하나, 자, 미, 자, 엘사, 셋. 모아나 끝 물어보자 미로 크리스 전략이 그럼 욕 전략이 전략 신데렐라 신데렐라 엘사 엘사 자스민 자스민 바넬로피 모아나 아이 뭐다 욕 너무 해 혼나다 샵 샵 오이나 제시해드릴게요. 엘로! 엘로! 소속 연예인 대기! 시티! 우와! 선배님! 예! 김일세 선배님! 예! 에드맨 선배님! 예! 저! 선생님! 예! 예! 관객만! 자 이 기세로 가자! 자! 마지막 3점! 너 너무 엑소! 헐 너무 엑소! 오빠! 소 엘로 양매! 시티 있어! 베리베리 스트로베리! 완전 외계! 뉴욕에서 치즈 다이빙 뭐 나도 몰라 나도 몰라 예! 자! 팀! 엄마는 외계인 바닐라 쿠키앤 크림 아빠는 빨가보 레인보우 샤베트 베리베리 스트로베리 예! 어이 막 치즈로 샤베트 거 마스킨 러빈 어 와 그거 왜 모르고 팀이 막 와 깽 와 연 아니 왜냐면 깽 와 어떤 일 빨리 빨리 해요 요요요요 몰라 뉴욕에 빠져서 진짜 얼마? 드려줘 노래가. 하나 즐길 빨로. 소. 하면 돼요? 네. 아 헷갈린다. 어이 어이. 샤샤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 샤
do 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 do. 제발. So very good.
โอ้ยชอบเลยเราไม่ใครอื่นอ่ะจริงน่ารักเต้นโชว์หน่อยค่ะไปแล้วสุดขึ้นตัวก็อยู่ไปแล้วเราต้องร้องให้เนียงไม่ผิดด้วยใช่ผิดแล้วดำน้ำว้าวมันใจสุดเอ้าไม่ร้องโชว์พีชง่ายมากYes Peach แต่ต้องไปร้องใช่ไหมน่าจะถูกน่าจะถูกก็ต้องเป็นยาดำอ่ะแน่นอนหอมมากเลยอ่ะโอ้ยโอ้ยขนลุกว้าวอ๋อ보세요เย้แหละ私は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 私เต้นผิดท่าเต้นผิดเพลงไปหมดแล้วไปให้เอาสองสู้เข้าไปเต้นด้วยทีมนี้มันมากนะว้าวเท่นะร้องผิดแต่ว่าอยากร้องต่อว่าจะชิวาเหมือนกันรู้ทุกคนไอ้นี้ก็เลยเนี่ยโอ้ปิ้ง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 ไม่ใช่โอ้ โอ้ ขอมากเลยอ่ะคิดถึงน้องมากเจ๊ดำก็เจ๊ดำอีกจริงดำน้ำน้องคงยากอ่ะไม่ต้องสนคะแนนทำไมมันยกแล้วเก๋เลยอ่ะเราเคยฟังวะอันนั้นละอันนั้นละไม่เลยทุกคนจอยมากเลยอ่ะมันเหมือนแบบไปดื่มมาแล้วกอดคอกันร้องเพลงอยู่ในห้องเราเกะมือสามขวดแล้วจริงโอ้น่ารักทำไมเขาเอ็นดูจังหวะสวิตเชอร์รู้ใจด้วยกำลังทำหน้าขมุ้ยเลยดุงอุ้ยคุ้นมากเพลงประกอบซีรีส์ใช่เพลงประกอบซีรีส์ใช่เพลงประกอบซีรีส์ใช่ใช่ถูกต้องใช่โอ้ยตายแล้วคนลุกโอ้ยโอ้ยโอันนี้คือลุ้นให้เขาล
ราผิดBeautiful life, beautiful day. Beautiful life, beautiful day. Beautiful your heart. Beautiful life. Hello. ถ้าเสียงเขาอะมึงคนลุกนะช่วยทำช่วงคาราโอเกะแยกออกมาเลยอย่าดูสักสามชั่วโมงหรือว่ามีEPที่เป็นคาราโอเกะไหมทุกคนเราอาจจะชนะด้วยเพลงแล้วเยอะแต่เขาน่ารักมากเลยอ่ะเฟกลุกแล้วเหรอเฟกตะกี้ได้เลยเหรอเก่งมากลุกไปว้าแรปเปอร์จริงๆคนขานเลยช่วยไปสุดๆสู้ๆตอนละมังเน่ตัวน้อยในออนท็อปไปลูกไปว้าวตื่นเต้นเลยเพื่อนพยองตาโตเลยมอปลายได้จุดติเลิศยังโซ่ตาลุลิโอ้โหทีมนี้เขาเก่งจังวะเก่งจริงจริงฝั่งนี้คือเงียบเฮ้ยน่ารักมา
น่ารักโอ้ยจบบอสสนุกจริงเหรอ영상으로 헤레저 메이커들에게 마음을 진동하지 않는 샵 샵 과연 누가 승리를 했을까요? 다 같이 유럽대 โอ้ยลูกเข้าปากแล้วเป็นเตะเข้ามาอินกี้เราไม่ได้เป็นคนที่ชอบมาโอ้ยก็อินกี้กันอยู่เราต้องชุ่มเบียนโอ้โหโอ้โหพัชริสทรีเจเรียนเมเรียอินกี้เราอินกี้มันชุ่มเบียนโอ้ยอันนี้จริงจริงทิบาจบไปแล้วทุกคนจบแล้วสนุกมากมึงไม่มีสัก EP ที่ดูมาแล้วแบบไม่สนุกอ่ะจริงอ่ะสนุกมากทุกคน EP น่าตลกมากฉันชอบมากจุดแข็งก็คือว่าไม่เข้ามาแล้วไม่สามารถออกไปได้จริงจริงเลยจริงนะใช่ก็คือไม่มุกอ่อนนะตั้งแต่แบบไม่ได้ตั้งใจจะโดนตกเลยนะจริงๆแต่แบบอยู่ไปอยู่มาก็คือทุกวันนี้เอาตัวไหมฉันอ่ะหักห้ามใจตัวเองมากโดยการที่ต้องที่ไม่ที่จะต้องไม่ดูทีแมป EP อื่นก่อนพี่เตยกันเอาไว้ไม่ได้นะเตยเราต้องมาดูด้วยกันเออรู้ว่าว่ากลัวทำกลัวห้ามใจตัวเองทุกคนเลยแต่ว่ากลัวเล่น TikTok แล้วกูก็เจอแบบเจอกูเจอแบบโมเมนต์ความน่ารักของทุกคนแล้วก็แบบกูเลยต้องไปเสิร์ชฟันแบบว่าเมมเบอร์แล้วก็ฟันนี่โมเมนต์ชื่อเมมเบอร์แล้วก็ฟันนี่โมเมนต์นอนดูมึงน่ารักกันหน่อยเพราะว่าจะได้ไม่จะได้ไม่อยากดูทีแมปเอออยากคือเพราะรู้ว่าทีแมปต้องมาทำกับเพื่อนอ่ะไม่อยากไม่อยากดูก่อนเก่งมากเพราะว่าลิสต์อีกยาวเป็นหางว่าวนะทุกคนที่ทุกคนปามาก็คือยาวมากยาวมากยาวมากเออเราก็หยิบมาสลับสับเปลี่ยนกันเนาะเดี๋ยวใช่หลายๆอันที่ทุกคนเสนอมาจิตจินเฟสติวัลอะไรเดี๋ยวเราจะเอามาสลับสลับกันบ้างทุกคนก็เก็บไว้ในลิสต์หมดแหละใช่ทุกคนอยากถ้าเกิดถ้าเกิดว่ามี EP ที่เป็นร้องคาราโอเกะเปล่าอะไรนะเออเราชอบมีไหมที่เป็นแบบเดียวๆแบบมีสุ่มเพลงออกมาให้น้องมาร้องอะไรอย่างงี้นะสนุกอ่ะทุกคนแล้วทุกคนแบบเสียงดีมากอุ๊ยเยดําคือก๊อดเยดําจริงๆอ่ะโหคนลุกเลยคุณจองอูร้องคู่กันคือแบบเสียงเลิศมากเออจองอูเสียงดีมากไปยินดีกับเสียงดีมากเสียงดีมากทุกคนร้องคู่กันคือแบบขนลุกเลยนะจริงๆแต่ต้องให้พยาธิบอกว่าละฉันรอเพลงแรปฉันรอเพลงเออพอแรปมาปุ๊บอ๋อลืมเนื้อแต่ว่าทำไมคะมักเมโกสวานของเราไปที่สุดเลยทุกคนพยองวาวซ่านะพยองอึ้งไปเลยว่าแบบแรปเปอร์มอปลายได้จุดติดแล้วเพลงของพี่ป๊อปปี้อันนี้คือเนื้อแบบเนื้อเยอะมากรัวเธอนะที่เราแล้วพี่บ๊อบบี้แรปก็คือแรปรัวแซบแรปรัวจองฮาวานไปได้ไปได้โคตรเก่งไอเต้ามักเน่มอปลายใช่ไหมได้จุดติแล้วเธอฉันชอบป่ะมันคือบรรยากาศเกมโชว์สมัยที่เราเด็กเนาะจริงเหมือนเขาทำแบบสเตจเวทีเหมือนแบบแต่ก่อนอ่ะเออว่าดิสโก้ดิสโก้จริงดิสโก้มีการเล่นเกมแบบสองฝั่งเป็นโพเดียมสองฝั่งถ้าเกิดว่าจะให้พีนั้นจะมีแบบตบไฟอ่ะตบไฟอ่ะอย่าเอามาเล่นกับหมดวายเลยอ่ะแล้วก็ให้โจทย์มาเป็นสุ่มแรนดอมแล้วก็สต็อปแล้วก็แบบว่าพูดชื่อวงใน SM อะไรเงี้ยแล้วใครแบงค์มึงก็ตึ้งออกไปอย่างงี้หาผู้ชนะก็ได้นะเพราะว่าจริงถ้าเกิดเล่นเร็วๆพวกเราก็น่าจะแบงค์เพราะว่าสมองไม่ทันถูกคิดไม่ทันหรอกถึงเวลาจริงมันจะตื่นเต้นอะไรหลายๆอย่างด้วยความคนที่เตยชอบเนี่ยโหเยอะเยอะเลยทีเดียวง่ายไงเพราะว่าพูดไข่กูชอบหมดเลยชอบหมดเลยก็คืออันนี้อันนี้คือโจทย์ง่ายคนที่เตยชอบมึงพูดมาเป็น50ชื่อก็คือกูชอบทั้งหมดทั้งไทยทั้งเก่าอะไรได้หมดก็คือเตยชอบเยอะมากจริงน่ารักจังน่ารักมากถ้าบวตอบหมวดหมู่ท่ากำลังกายของพี่เบ๊ปูแครปปูแครปตอนนี้พี่ต้องกำลังปูแครปเพราะว่าตอนนี้ออมเขากำลังออกกำลังกายอยู่ทุกคนออมอ่ะเขาบอกว่ามึงกูจะลดความอ้วนแล้วเกี่ยวอะไรกับทีมแม่มาหมดหมู่หมดหมู่ชาเลนจ์เบเบ้โอ้ยกูไม่ท้าออกกำลังกายเบเบ้ปูแครปอย่าปล่อยให้เบ้สนุกอยู่คนเดียวบางทีก็ต้องปล่อยพี่เบ้ไปตรงนั้นโอ้พี่เบ้แข็งแกร่งมากทุกคนนี่ค่าวอร์มนะคะกูแบบเหนื่อยแล้ววอร์มคือเหนื่อยแล้วเราเหนื่อยแล้วเธอสนุกทุกเกมเลยตั้งแต่เกมแรก
จริงห้ามพูดคำว่าเน่กับอานิโยอะไรแบบนั้นยากมากยากอะไรแบบนั้นให้พูดว่าใช่กับไม่ใช่ใช่มันเป็นเกมที่แบบห้ามตอบตรงคำถามอ่ะมันยากมากมึงกูเคยเล่นแล้วกูแบบยากประหารไม่ได้พี่พิธีกรอ่ะเขาไหวเขาเก่งมากเขาหลอกล่อให้เขาหลอกล่อให้น้องตอบได้จากที่คุณโนยองแบบเหมือนจะแบบเฮ้ยได้แล้วนะใกล้จะรอดแล้วนะแต่คนที่รอดคือใครคะคุณอาจารย์เราว่าเขาเก่งเล่นเกมนะคุณอาจารย์อ่ะไม่หรอกเสียดายไม่ได้ตัดมาให้ดูตอนเขาตอบคำถามต้องน่ารักแน่เลยอ่ะเพราะเขาว่ามีใครรอดอีกเรารู้สึกว่าเขาอ่ะมีคนคนนั้นเหลือลูกเยดำเยดำกับคุณอาซาฮีฝั่งนี้คือลูกชั้นกุจุนกยูรอดอยู่ทุกคนคงจะต้องแบบตั้งสติจริงๆอะทำให้แบบตอบไม่ตรงคำถามนี่คุณอาซาฮีจะเก่งไงแบบว่าไปให้รายการนี้ยาว3ชั่วโมงอะคือเราเก่งนะทุกคนเพคือดูได้แบบไม่มีจุดๆจริงๆแต่ชอบที่เขาเอาเพลงแบบหลายๆค่ายมาด้วยแล้วก็คือรู้เลยว่าน้องเป็นคนแบบฟังเพลงเยอะสิ่งที่ให้ที่สุดใน EP นี้คือฮายอนซอพูดคำว่าเอ็กโซค่ะมี NCT ด้วยนะ NCT Dream มี NCT Dream ที่คุณมาชิโฮพูดออกมาฉันตื่นเต้นมี Aespa มี Aespa คุณชิโฮมี Red Velvet มี Girl Gen บวกพี่บวกอ่ะเมนพูดเมนตัวเองต้องคิดออกแฮปปี้อ่ะแฮปปี้ย้อมหลับฝันดีได้อีอ้อมสามารถไปออกไลน์พี่เบ้ไม่ได้ไม่อ้อมจะนอนคืนนี้ต้องนอนอ้อมจะนอนเบ้หยุดโอเคนะทุกคนไปเบ้เป็นเรื่องของอารมณ์จริงไม่เอาแล้วเธอพอแล้วก็พูดชื่อไอติมอ่ะฉันอยากกินมากเลยมึงแต่ว่าเราลองสเวเซ่นมั้ยมาสเวเซ่นค่ะเรลลี่สตรอเบอรี่ลองเลซินสตรอเบอรี่แอนด์ครีมสตรอเบอรี่กุ๊ดมีมึงตอบละพี่มีใจตอบละไม่ควายมึงพูดอย่างนะคุกกี้แอนด์ครีมไม่ใช่มันมีสตรอเบอรี่ชีสสตรอเบอรี่บานาน่าชีสอะไรสักอย่างที่กูแล้วกูชอบกินด้วยนะมีไนท์บราวนี่ล็อกกี้โลจริงบับเบิ้ลกัมหมดเชอร์เบทมานาวมินช็อกเนี่ยคิดเยอะเนี่ยคิดเยอะไงอยากชื่อยากไอ้ที่ตัวเองชอบแต่ว่าจำไม่ได้กูชอบอันนี้ก็กูพูดสิ่งที่กูชอบอะแต่ว่ากูจำไม่ได้ก็บอกว่าวันนี้ชื่อมันยาวอะปกติชี้เอาชี้เอาชื่อมันยาวอะชอบมากอันนี้แค่เล่นเล่นจริงๆนะก็รู้แล้วว่าเรารั่วแค่ไหนทุกคนถ้าเล่นเกมจริงจังคือหาไม่ไหวอ๋ออยากเล่นอีกอันหนึ่งที่ให้คือคุณอาซาฮิเต้นท่าปากระเบนร้อนเลยมึงคุณน่ารักมากเลยอ่ะเธอรู้ป่ะฉันเคยเสิร์ชอาซาฮิฟันนี่มาเม้นนอนดูแล้วเพลินมากเพลินมากมึงแบบฝันดีมึงเขาน่ารักมากเลยอ่ะแต่คนอยากให้เราทำอะไรก็ทุกคนก็ปามาแต่เราถ้าเราเริ่มอาซาฮีแล้วเราต้องทำทุกคนนะเราบอกอย่างนี้ก่อนต้องปามาให้ครบเลยอย่างนี้ก่อนว่าทุกคนต้องปาให้ครบคนแต่ทุกคนอาจจะเลือกที่ดีที่สุดของคนคนนั้นมาอย่างเงี้ยเอาอย่างเงี้ยเอามาโปรยได้รับซื้อจะได้แบ่งเป็นแบบว่าเป็นเซตอะไรอย่างเงี้ยไหมเซตสี่อะไรอย่างเงี้ยเซตสี่เซตสามเผื่อแบบว่าจะได้แก้เบื่อจากฟีแมทไปด้วยดูตลกตลกอะไรอย่างเงี้ยคำคำกันบ้างใช่เผื่อว่าน้องมีโมเมนต์แบบตอนไลฟ์ตอนที่เราไม่ได้ไปตามไปดูอะไรอย่างเงี้ยหรือว่ามีฟันนี่ทั้งวงอะไรอย่างงี้ก็ปามาเผื่อกันได้นะทุกคนใช่จะได้แบบสับเปลี่ยนหมุนเวียนเนาะเสนอคอนเทนต์กันมาได้เลยนะคะอยากให้ทำอะไรก็ปามานะทุกคนชอบชื่นมากชอบฉันชอบมันทุกคนเขาน่ารักฉันยิ่งตกหลุมรักทุกคนฉันเชื่อเธอฉันเชื่อตกหลุมรักไม่มันยากเรื่องเวียนยากจริงจริงเนาะพอยิ่งดูก็ยิ่งโดนคนนู้นคนนี้ตกไปเรื่อยจริงคือตอนแรกเข้ามาพอจงอูหลังๆก็จะฮายอกตอนนี้ด้วยอาซาฮีแต่ว่าอันนี้ก็คือแบบว่าแต่คือแบบว่าพอมาชิโฮอะไรอย่างเงี้ยโดนซื้อทุกคนมาตอนเนี้ยมาชิโฮน่ารักโดนจริงๆโดนทุกคนแล้วอะจริงทุกคนคือใครก็ได้ทุกคนดูแล้วแบบเอนจอยมากทุกคนคาแรคเตอร์ฉากดีจริงไม่ซ้ำเลยเนาะจริงไม่ซ้ำไม่ซ้ำเลยชอบมากเป็นความรักตายของตึกดำที่เขาให้เราจริงจริงฉันรักเขาฉันรักเขาฉันเชื่อเธอฉันรักเขาอ่ะร้องมันเขาน่ารักมากเลยอยู่ๆก็ออกมาเต้นกันแบบทุกคนพอทุกคนเห็นท่าเต้นของเขาว่าเป็นลายใหญ่แค่ไหนต้องเชิญมาเต้นตรงกลางเธอแต่ว่ามันจะมีอยู่ซีนหนึ่งตอนใช่ไม่รู้ว่าเขากระโดดโต๊ะด้วยนะใช่ฉันเห็นเขากระโดดโต๊ะฉันเห็นมึงกูไม่เคยไม่เห็นเขาเลยที่เขากระโดดหยองๆอยู่ตรงนั้นไม่เคยไม่เห็นเขาเลยคือสายตากูมองเขาตลอดเลยแล้วตอนที่กล้องตัดไปที่เขาทั้งนั้นไงกูชอบอ่ะไม่สวิตเชอร์ได้อ่ะพดอย่างเงี้ยพดอย่างเงี้ยอะไรสักอย่างเนี่ยพดอย่างเงี้ยสวิตเชอร์คนตกต่ออ่ะเขาต้องแบบเป็นคนตกต่อเป็นดูน้องเขาต้องเป็นดูเขาเลือกขันมาแบบขำแล้วหน้าน้องเป็นคนแบบรีแอคใหญ่อ่ะแล้วเขาเต้นเต็มลายอยู่นะตอนที่เต้นนะแต่อีกคนหนึ่งโยชิหล่อมากเลย
น้องเขาหล่อมากเขาไม่ใช่หล่อมากจริงคุณชอบเวลาเขาซอรี่คิดไม่ทันคิดไม่ทันขอโทษนะขอโทษไม่แล้วเสื้ออยู่คนสุดท้ายมันกดดันเข้าใจปะกูไปคุยโยซีกูก็ไม่ไหวนะคือมันโดนแย่งหมดแล้วล่ะจะคิดอยู่ชื่อนึงแต่แบบคือสมมติว่าไม่ได้เตรียมไว้อ่ะถึงแม้ว่าเราจะเตรียมหามาแล้วแต่บางคนก็อาจจะแย่งไปก่อนอะไรอย่างเงี้ยให้อันนึงคุณโดยองตอนเจ้าหญิงดิสนีย์มันไม่รู้เลยกลยุทธ์ให้ทางฝั่งนู้นตอบก่อนเดี๋ยวเรารอเขามาเพราะว่าเขาเผื่อเขาตอบไม่ได้สูบเขารอตั้งแต่รอบแรกคุณโดยองคะกูขำมากและขนมอะคือพูดไม่ถูกหลายรอบมากขนมและไอ้จังหวัดอะจังหวัดตอนนั้นหลายรอบจริงๆต้องเล่นหลายรอบบ้างอันยากหรือไม่เออบางทีพูดเป็นแบบชื่ออื่นมาถ้าเกิดว่ากูดาวถ้าเกิดว่าเล่นอันละไว้อะจังหวัดอะไว้รอบหัดใหญ่อะนี่บอกว่าชื่อเหมือนกันว่าหัดใหญ่ไว้หัดใหญ่ไม่ใช่จังหวัดอุ้ยเราเก็บเราโน้ตเกมนี้ไว้เล่นกันดีกว่าเพราะว่าทำไมแค่รอบแรกไอติมก็ไม่ได้ไม่ได้เลยตอบไม่ได้มึงแบบพลาดทำให้กูผิดหวังพลาดตั้งแต่รอบกูคิดเพื่อไปตามยังไม่ได้พูดอ่ะโอ้โหถ้าเกิดกับกะทิไม่มีอ่ะกะทิอย่างเงี้ยไม่มีเออจริงเอ็นดูมากเลยทุกคนสนุกมากทุกคนมากเออเดี๋ยวรอดูว่าคอนเทนต์ต่อไปที่เราจะเลือกมาทำนั้นจะเป็นอะไรใช่ที่ทุกคนนำกันมาอยู่ในลิสต์หมดเลยนะคะแต่นำมาอีกก็ได้แล้วแต่จริงได้เข้ารับซื้อเรื่อยๆว่าตอนนี้ก็คือหาทำทุกคนคือน้องก็บอกว่าไม่รู้เหมือนกันว่าพี่ได้เก็บของหนูเข้าลิสต์หรือยังเก็บทั้งหมดเลยอยากจะอวดแต่ว่าขอยืนยันว่าเก็บทั้งหมดเดี๋ยวทุกคนรู้ลำดับยาวแบบนี้อยากจะอวดแต่ไม่อวดแล้วพูดทำไมน้องด่าในใจแล้วนะพูดทำไมน้องด่าแล้วนะเหมือนมึงจะสปอยแล้วก็ไม่สปอยดีกว่าทุกคนต้องเข้าใจพวกเราด้วยนะถามว่าทำไมเราดิกันเพราะว่าเราดูเนี่ยแล้วมันคึกมากอะมึงเพราะตอนแรกอะเกือบจะม้อยแล้วนะตอนแรกก่อนจะอัดคลิปรู้สึกล้ามากกว่านี้ตอนแรกคิดว่าจะอัดวันนี้เลยดีไหมเพราะมันค่อนข้างแบบสรุปพอดูเราดีตามน้องมากตอนนี้ก็คือแบบสามารถไปเต้นเบเบ้ได้ทุกคนปูแคปเอาปูแคปขอลาไปปูแคปแล้วทุกคนเจอกันใหม่ทีหน้านะคะขอบคุณบ้านสัตว์ด้วยนะคะแล้วก็ไปติดตามช่องน้องๆนะครับช่องเทรเชอร์นะตามไปดูที่ช่องน้องด้วยนะฝากด้วยค่ะวันนี้เราสลับคนไปกันนะครับสวัสดีค่ะบ๊ายบายปูแคปอ้าวปูแคปถ้าปากกระเบนมันโอ้ยเหนื่อยทุกอย่าง